এই ঘটনা ইয়ানরে কিতাবর মইধ্যে আইন্যে। হডে আইন্যে দে? কিতাবর মইধ্যে আইন্যে। এক যুবক তার হালার বাড়ির মইধ্যে বেড়াইতো গেইয়ে, হডে বেড়াইতো গেইয়ে দে? হালার মইধ্যে বেড়াইতো গেইয়ে দে। জোয়ান হালে নানারত, হালারত, ফুরত, মাইনষে বেড়াইতো ন যায়? হ্যাঁ? এরে হিম্মে গরিয়েরে ফুয়া ইবে তার হালার ঘরর মইধ্যে বেড়াইতো গেইয়ে, বেড়াইতো যাই জাগার মইধ্যে গেইয়ে, জাগা ইয়ানর ঘরর পাশে এক্কান মুচির দোয়ান আছিল। কির দোয়ান? মুচির দোয়ান, মুচির দোয়ান। জুতা ফালিশ দে দে, জুতা সিলাই গরাই দে, এরহিম্মে এক্কান মুচির দোয়ান আছিল। আস্তে যাতে যুবক ইবে মুচির লই গম গরি ঘনিষ্ঠ বন্ধুত্ব অই গেইয়ে গই। কি অই গেইয়ে দে? যুবক ইবার লই আর দোয়ানদার মুচির লই বন্ধুত্ব অই গেইয়ে। বন্ধুত্ব অই যনর ফরে দিয়েরে আস্তে যাতে মুচির দোয়ানত বইয়ির, মুচির দোয়ানর মইধ্যে একদিন বইয়ির, দুদিন বইয়ির, দোস্তর লই গফ গুজর গরের, তার লই হতাবার্তা হঅর, কিন্তু হঠাৎ গরিয়েরে যুবকে মুচির লই হতা যেন হঅর, হতা হঅর, আবার মুচির হামরে খিয়ালও গরের। কিন্তু একদিন নয়, দুদিন নয়, বেশ কয়েকদিন দেহনর ফরে দিয়েরে একদিন খিয়াল গরের, মুচির ফাশ দিয়েরে উগ্গো বাড়ির ফানি লাহে, মুচির দোয়ানর মাঝে বাড়ির ফানি ন লাগে, উগ্গো বাড়ি ন লাগে। এই মুচি ইবে হতক্ষণ ফর ফর গরিয়েরে বাড়ির ফানির মাঝে হাতিয়ান বুড়ায়। এহন বুড়াইলে সুঁত গরিয়েরে উগ্গো আওয়াজ অয়। গরম লোয়া ফানিত মাঝে ফেলাইলে সুঁত গরিয়েরে আওয়াজ ন অয়? এহন মুচি ইবে হাতরে ফানির বাড়ির মাঝে ফেলাইলে সুঁত গরিয়েরে আওয়াজ অয়। এহন যুবকে খিয়াল গরের দে, হতক্ষণ ফর ফর ফানির মাঝে হাতিয়ান বুড়ায়, আবার সুঁত গরিয়েরে আওয়াজ অয়। এহন চিন্তা গরের, ইতে মনে গরি কি দে, জুতা ফালিশ গইত্তে হাতরে বুড়াইয়েরে জুতার হাম গইল্লে জুতা ইন এক্কান এক্কান নরম টরম অইবো, এতাল্লাই কেন বুড়াই দে ফাল্লা। এহন ইয়ান যদি বুড়াদ্দে অয়, আবার সুঁত গরিয়েরে আওয়াজ অতা অইতো। এহন কয়েকবার দেহনর ফরে যুবক ইবে মুচিত্তুন ফুছার লর, "ও মুচি ভাই, ঘটনা কি? বেশ কয়েকবার গরিয়েরে দেখিলম, ফুছার লইতাম চাইলম, কিন্তু লজ্জা লাগের, ফুছার লই ন ফারির। ঘটনা কি? একবার বুড়াইলাম, দুইবার বুড়াইলে, এরহিম্মে ঘটনা দেখি, বেশ কয়েকবার দেহনর ফরে দিয়েরে, এরহিম্মে ফানির মইধ্যে হাতিয়ান কি হারনে বুড়ো? যদি আবার বুড়ো দে অয়, আবার হাতিয়ান ফানির মইধ্যে বুড়ানর ফরে দিয়েরে, সুঁত গরিয়েরে উগ্গো আওয়াজ কা অয়, ঘটনা কি?" যুবকে ফুছার লর, যতবার যুবকে মুচিত্তুন ফুছার লয়, মুচি ঘটনা হইতো ন চায়, ঘটনা এড়াই যার, কিন্তু কয়েকবার ফুছার লনর ফরে দিয়েরে, শরম বরম হুর গরিয়েরে, মুচি যুবকরে হঅদ্দে, "ও যুবক, আজিয়া কয়েকবার ধরিয়েরে অনে ফুছার লইলে আঁত্তুন হইতে মনে ন হঅর, কিন্তু কয়েকবার ফুছার লনর ফরে দিয়েরে আঁই তুয়াঁরে ঘটনান হঅর, আঁই যেই জাগার মইধ্যে আজিয়া দোয়ান গরির, দোয়ান ইয়ান বহু বছর গরি গইল্লম, কিন্তু যুবকতি লইয়েরে আজিয়া দাড়ি ফনা দেগর, বয়স্ক অই গেইয়ি গই, এই হাম গইত্তে গইত্তে আঁর ফোয়ারে তুয়াঁর লই যেরহিম্মে বন্ধুত্ব আছে, ওই এলাকা ইয়ানর মইধ্যে উগ্গো অন্ধ হাফেজ আছিল।" কি হাফেজ? অন্ধ হাফেজ। অন্ধ। এহন বর্তমানে চোগু চাইত্তেরও কোরআন শরীফ কি গরি ন ফারে? হেফজ গরি ন ফারে। তৎকালীন আল্লাহ পাকে দিয়ে দের নিয়ামত। অন্ধ হাফেজ, কোরআনর হাফেজ, ইবেত্তুন আঁর লই বন্ধুত্ব আছিল, বন্ধুত্ব অই গেইয়ে গই, তার কিছু টিঁয়া ফইসা আঁরে আনিয়েরে জমা দিয়ে, কিন্তু বেশ কয়েকদিন ন দেহনর ফরে দিয়েরে আঁই তার হবর লইতাম গেলম। যুদি বাঁচি থাকে, তার টিঁয়াউন আঁই তারে ফেরত দিয়ুম। যুদি ফেরত ন লয়, কেন গরিগুম আঁরে হইবো। এহন আঁই হবর লইতাম গেলম। ঘরর মাঝে যাইয়েরে অন্ধ হাফেজরে দেখিলম, দেখির অসুস্থ অই গেইয়ে গই, সাকারাত শুরু অই গেইয়ে গই, মাতিত ন ফারের। হষ্টপিষ্ট গরিয়েরে ওই অন্ধ হাফেজরে আঁই মুছিয়ে হইলম দে, ও হাফেজ সাব, ও দুস্ত, অনে যে আঁরে আমানত দিলেন টিঁয়া ফইসা রাকিবেল্লাই, এহন তোর টিঁয়াগুন আঁই কি গরিগুম? তোঁয়ার টিঁয়াগুন তুঁই লই ফেলো, আঁরে আজাদ গরি দিয়ো। যুদি তুঁই মারা যও, আবার টিঁয়াগুন আঁই কি গরিগুম? হাফেজ সাবে, অন্ধ হাফেজ সাবে মুছিরে হঅদ্দে, টিঁয়াগুন আঁরে ন দিবে, তুঁই তোঁয়ার হাঁছে জমা রাকো। যুদি আঁই মরি যাই, কবরর মইধ্যে উগ্গা ফাতি বান্দিয়েরে আঁরে টিঁয়াগুন কবরত দি ফেলাইবা। টিঁয়াগুন মরি যাইলে কবরত দি ফেলাইবা আঁরে। কি গরিয়েরে? বোঁদা বান্দিয়েরে। হাফেজ সাব আই গেইয়ে গই। ঘটনাক্রমে দুই একদিন ফরে হাফেজ সাব ইবা মারা গেইয়ে। মুছি হবর ফাইয়ে, হবর ফাইয়েরে টিঁয়াগুন লইয়েরে হাফেজ সাবর ঘরর মইধ্যে গেইয়ে, কফন দফনত শরিক অইয়ে, জানাজাত শরিক অইয়ে, এলাহার মানুষ অলরে ঘটনা ইয়ান হইয়ে। ও সমাজর বাপ ভাই অল, বন্ধু বান্ধব অল, চাচা জেঠা অল, আজিয়া যে মানুষ ইবা মারা গেইয়ে, হাফেজ সাব, আঁর বউত বড় দুস্ত আছিল, তার লয় আঁর লয় ঘনিষ্ঠ সম্পর্ক, এই কিছু আমানত দি টিঁয়া রাকিবেল্লাই হইয়ে, আর আঁই ফুছার লইলম, টিঁয়াগুন মারা যাইলে আঁই কেন গরিগুম, হাফেজ সাবে আঁরে হইয়ে, যুদি মারা যাই, কবরর মাঝে দিবেল্লাই। হাফেজ সাব মারা গেইয়ে, জানাজা অই গেইয়ে গই, কবরস্থানর মাঝে আনি ফেলাইয়্যুম, কিন্তু দাফন গরিবার আগে আঁই তার টিঁয়াগুন ওই কবরস্থানর মাঝে আঁত্তুন দি ফেলা ফরিবো। এলাহার মানুষ অলে হাফেজ সাবর ওসিয়ত অনুযায়ী মানুষ ইবারে টিঁয়ার থলে ইবা দিবেল্লাই অনুমতি দি, টিঁয়াগুন দি ফেলাই, দফন গরি গি, মাডি দি ফেলাই, ঝাঁডি দি ফেলাই, ঘরর মাঝে আই গেইয়ে গই। আই যনর ফরিয়েরে ওই যে মুছি ইবা ঘরর মাঝে ঘুম গেইয়ে, ঘুমর ঘরর মাঝে মানুষ ইবাত্তুন ছটফট ছটফট লাগে। আজিয়া কি হাম গরিলম? হাফেজ সাবে যে টিঁয়াগুন আঁরে রাকিবেল্লাই দিয়ে, আঁই তো তার হতা অনুযায়ী তার টিঁয়া তারে ফেরত দিলম, কিন্তু কবরর মাঝে টিঁয়া ফইসা হনো হামত ন আইবো, এগিন এডে কি দিবো? যুদি কবরত্তুন আঁই টিঁয়া এগুন লই আই দি অই, তইলে হাজত আইবো। ছটফট ছটফট গরিয়েরে অন মুছি ইবা কবরস্থানর মাঝে গেইয়ে, হন্দা হুদাল লইয়েরে, টর্চ লইয়েরে, মাটি গুরিলো, ঝাঁডিয়ান আলেক গরিলো, কিন্তু কবরর মাঝে যেই টিঁয়াগুন দিয়ে, ওই টিঁয়া এগুন দিয়েরে, যেরহিম্মে দিয়ে, এরহিম্মে নাই, বোঁদা ইবা খুলি গেইয়ে গই, মইয়তর চতুর্ফাশ দিয়েরে টিঁয়া এগুন ছিঁড়ি ফরি থাইক্কে, থলে ইবা এক সাইডে গেইয়ে গই। মানুষ ইবা চিন্তা গরের, এই ঘটনা কেন অইলো? ফিরিয়েরে আই যাইবেল্লাই চার, আবারও উলট ফলট গরিয়েরে, তার মনর মাঝে আইয়ের দে, এত হষ্ট গরিয়েরে নিশি রাতিয়ে আইলম, দুইয়ান এক্কান টিঁয়াও যুদি ন নিনি অই, হন ধরনর অইবো? এরহিম্মে মাইয়া মরত ফোয়া ইবা, মুছি ইবা, কবরস্থানর মাঝে যাইয়েরে, হাত দিয়েরে দুইয়ান এক্কান টিঁয়া লইবেল্লাই চেষ্টা গরিবো। হাত্তান বাড়ানোর সঙ্গে সঙ্গে কবরর ভিতরত্তুন এমন গরিয়েরে উগ্গা হাফে মানুষ ইবারে উগ্গা দর্শন গরি, যেই দর্শনর বিষে মানুষ ইবা বলে বেহুঁশ অইয়েরে কবরত ফরি গেইয়ে। এরহিম্মে বিষণর ফরদিয়েরে মানুষ ইবা টিঁয়া ন লইয়েরে ঘরর মাঝে আই গেইয়ে গই। আই যনর ফরদিয়েরে মানুষ ইবাত্তুন যেতিক্কিন সম্পদ আছিল, সমস্ত সম্পদ বিয়াগ্গিন বেরামর ফিছনে, বিষুর ফিছনে গরিয়েরে হরচ গরি ফেলাইয়ে, হনো লাভ ন অয়, কিন্তু মউত ফইজ্জন্ত জ্বালা ইয়ান থাই গেইয়ে গই। কিন্তু হনো ধরনর ওষুধে ইয়েন ভালা ন লাগের। যুদি ফানির মাইধ্যে এক্কানা বুড়াই দিয়ে অয়, আঁই মুছিত্তুন ভালা লাগে। এতাল্লাই আল্লাহ তাআলায় কালামে পাক।